자, 한 타임 체인지 아마 Change, James. 에너지 To 괜찮냐고. save your energy. How about that? 에너지 괜찮아? 계속 뛰고 싶긴 한다. 오케이. 너는 괜찮아? 야, 잠깐 이야기 들어봐. 지금 쟤네들이 라렌이 잡으면 한 번 돌아가. 그다음 백 스크린을 They catch the ball, they swing 계속 around 지금 them. 우리가 지금 패턴을 연습 다 했잖아. They kept doing that. 여기서 투맨 게임이 걸리니까 쟤들 3점, 2점을 Our defense 지금 3점 하는 라렌한테 needs to 주잖아. get through the pack, 로테이션 수비 우리가 지금 수비를 잘했기 때문에 쉬운 득점 나왔거든. but our defense is great. We're doing great. So 자, 정비를 하라고. 지금 쉽게 인터셉에서 내역 받다는 개념이 아니라 열심히 따가 최선을 다가 리바운드 박스에서 이겨야 된다고. rebound the bounce. 그다음 Let's do our best. on our 가면은 defense. 지금 대성이 만든 캔 하면은 제대로 하라고 캔을. 캔 알지? 캔 알지? 네, 강현준 감독의 얘기 들어봤습니다. 뭐 수비에서 이제 상대 KT가 라렌한테 볼